안녕하세요. 닥통 네이버 지식인 상담의 신홍범입니다. 코골이 수면무호흡증 때문에 이제 고생하시는 분들이 있고요. 특히 이 코골이 소리 때문에 이제 힘들다 이렇게 얘기하시는 분들이 있습니다. 이 코골이 되게 이제 입을 벌리고 자면서 코골이 소리가 크게 나거든요. 그래서 입을 이렇게 테이프로 붙이는 그런 방법이 이제 좋겠다. 그런 방법으로 해보니까 도움이 된다라고 얘기하시는 분들도 있습니다. 실제로 이런 내용이 이제 텔레비전 건강 프로에서 소개되기도 했습니다. 근데 이걸 이제 턱 테이프라고 하거든요. 되게 이제 이 이불 주위로 이렇게 디귿자를 눕힌 것 형태 혹은 이렇게 바로 입을 이제 가리는 그런 형태로 테이프를 이제 붙이는 거죠. 실제로 그 테이프를 잘 잘라서 쓰기 좋게 이렇게 만들어서 파는 것도 제가 본 적이 있습니다. 그래서 턱 테이프이 인제 어떻게 보면 상당히 간편하죠. 예, 간편한데 어떤 사람이 인제 이 턱 테이프이 맞을까? 혹은 어떤 사람은 이런 턱 테이프를 쓰면 안 될까? 궁금해 하실 텐데요. 제가 거기에 대해 말씀을 드리겠습니다. 턱 테이프는 인제 입을 어떻게 보면 가리는 거고 정확히 얘기하면 아래턱이 아래로 뒤쪽으로 빠지는 것을 막아주는 역할을 합니다. 실제 아래턱이 아래로 뒤로 빠지게 되면 혀 뒤쪽의 공간이 좁아지기 때문에 코를 골고 호흡곤란이 생기기 쉽습니다. 그래서 이렇게 이 아래턱 위턱을 이렇게 붙여주면은 아래턱이 뒤로 빠지는 것을 막아주기 때문에 코골이, 수면무호흡, 특히 코골이를 방지하는 데 효과가 좋습니다. 그런데 코골이, 수면무호흡이 너무 심한 분들 같은 경우는 사실 이렇게 턱 테이프를 붙이는 게 위험할 수도 있습니다. 예, 특히 수면무호흡이 있는 분들은요, 이 자다가 숨이 막히는 거예요. 산소 공급이 안 돼요. 그러면 빨리 입을 벌려서 숨을 몰아쉬고 호흡을 해야지 됩니다. 그런 상황인데 입이 봉해져 있다 그러면 바로 호흡을 못 하겠죠. 그럼 무호흡 상태가 더 길어지고 우리 심장에 혹은 뇌혈관에도 무리가 갈 수 있고 정말 안 좋은 일이 생길 수도 있습니다. 그래서 코골이 수면무호흡증이 중간 이상 되는 분들, 좀 심한 분들은 턱 테이프를 붙여서는 안 됩니다. 또 실제로 잘 모르시고 그런 턱 테이프를 붙이신 분들 중에는 이게 뭐 붙이고 나서 잠든 지 30분도 안 돼서 떨어져 버렸어요. 이렇게 얘기하시는데요. 그 이유가 우리 몸이 답답하니까 자꾸 입을 벌리고 호흡을 하려고 하다 보니까 인제 테이프가 떨어져 버리게 된 거죠. 테이프이 약하니까 그렇게 되는 겁니다. 그래서 이 턱 테이프, 이 적당한 분들은 코골이 수면무호흡증이 심하지 않은 분들이고요. 그 방법으로는 수면 다운 검사를 통해서 심한지 안 한지를 우리가 알아봐야지 됩니다. 코골이 수면무호흡증에 대해서 객관적으로 알 수 있는 가장 정확한 방법은 수면 다운 검사입니다. 수면 다운 검사는 하룻밤 수면 클리닉 검사실에서 잠을 자면서 수면 상태를 찍어보는 것이고요. 건강보험이 적용이 돼서 요즘은 큰 비용이 들지 않습니다. 수면 다운 검사를 하면 호흡 장애 지수 RDI라고 하는 거하고 무호흡 저호흡 지수 AHI라고 하는 게 나오는데요. 보험 기준이 되는 것은 앰니아 하이포니아 인덱스 AHI라고 하는 것입니다. 이 수치가 보통 15 이상이면은 수술이든 양압기 치료든 무조건 보험이 되고요. 중간 이상입니다. 5 이하면은 병이 없는 거예요. 5에서 15 사이가 이제 약한 정도 수면 무호흡인데 우리가 검사를 했는데 한 10 이하 정도로 약한 수면 무호흡이 있다. 혹은 5 이하인데 코골이만 심하다. 이런 경우에는 턱 테이프를 붙이는 것이 아주 합당합니다. 그 경우에는 수면 무호흡으로 인한 이제 위험은 상당히 적고요. 대개는 입을 벌리면서 코를 고는 게 주이기 때문입니다. 물론 이제 비염, 코막힘에 대한 적절한 평가도 하고 치료하는 것이 필요합니다. 근데 너무 심한 경우에는 턱 테이프 붙이더라도 일단 붙어 있지를 않고요. 그걸 또 이제 자꾸 떨어진다고 너무 강하게 이렇게 붙여 놓아 버리면 정말 호흡을 해야 될 때 호흡을 못 할 수 있습니다. 그러니까 위험합니다. 예, 그래서
어, 코골이 수면 무호흡이 이제 어느 정도인지 평가를 하시고 턱 테이프를 사용할지 말지를 정하셔야 되고요. 중간 이상 수면 무호흡이 있는 경우에는 반드시 치료를 하셔야 되고 비수술적인 치료로 양압기 치료가 안전하고 효과가 좋습니다. 감사합니다.